హాయ్ హలో అండి, అందరికీ నమస్కారం అండి. ఫ్రెండ్స్, ఇప్పుడిప్పుడే ఒక ముఖ్యమైన రైల్వే అప్డేట్ న్యూస్ అయితే రావడం జరిగింది. అది కూడా సీనియర్ సిటిజన్లకు కేంద్ర ప్రభుత్వం గుడ్ న్యూస్. వారికి ఉచిత రైలు సౌకర్యాలు అంటూ ఒక లేటెస్ట్ అప్డేట్ న్యూస్ అయితే రావడం జరిగింది. అయితే దీని గురించి పూర్తి సమాచారం మనం ఈ వీడియో తెలుసుకుందాం. వీడియో ఎక్కడ స్కిప్ చేయకుండా చూసినట్లయితే అప్పుడే మనకు పూర్తి సమాచారం తెలుస్తుంది. ఇక లేట్ చేయకుండా వివరాల్లోకి వెళ్దాం. ఫ్రెండ్స్ నాది ఒక చిన్న రిక్వెస్ట్ ఫ్రెండ్స్, ఇప్పటి వరకు మన ఛానల్ అయితే సబ్స్క్రైబ్ అయితే చేసుకుని వారు దయచేసి సబ్స్క్రైబ్ అయితే చేసుకోండి. ఎందుకంటే ఇలాంటి ముఖ్యమైన అప్డేట్స్ ఎప్పటికప్పుడు మీకు తెలియపరచడం జరుగుతుంది. ముఖ్యంగా వీడియో నచ్చితే లైక్ చేయండి ఫ్రెండ్స్. లైక్ చేయడం ద్వారా ఇన్ఫర్మేషన్ అనేది ఎంతో మందికి రీచ్ అవ్వడం జరుగుతుంది. ఇక లేట్ చేయకుండా వివరాల్లోకి వెళ్దాం. ఫ్రెండ్స్ ఇక ప్రపంచంలోనే అతిపెద్ద రవాణా సంస్థ అయిన రైల్వే ఎప్పటికప్పుడు ప్రయాణికుల కోసం అనేక ప్రత్యేక సదుపాయాలు కల్పిస్తుంది. ఇప్పుడు సీనియర్ సిటిజన్ల కోసం అనేక సదుపాయాలు కల్పిస్తుంది. రైలు టికెట్ బుక్ చేసుకునే దగ్గర నుంచి రైల్లో ప్రయాణించే వరకు భారతీయ రైల్వే వారికి ఎలాంటి ఇబ్బంది లేకుండా చూసుకుంటుంది. ఇండియన్ రైల్వే రూల్స్ ప్రకారం 60 ఏళ్లు నిండిన మగవాళ్లను, 58 ఏళ్లు నిండిన ఆడవాళ్లను సీనియర్ సిటిజన్స్గా పరిగణిస్తారు. వీళ్లకు సంబంధించిన కేరింగ్ బాధ్యతలను రైల్వే తీసుకుంటుంది. దేశంలో దాదాపు చాలా రైళ్లలో రిజర్వ్డ్, అన్రిజర్వ్డ్ కోచ్లు ఉంటాయి. వాటిలో 3 రకాల బెర్తులు కూడా ఉంటాయి. లోయర్ మరియు మిడిల్ అప్పర్ బెర్తులు ఉంటాయి. ఇక రిజర్వేషన్ సమయంలో సీనియర్ సిటిజన్లు లోయర్ బెర్త్ను ఆప్షన్గా పెట్టుకోవచ్చు. ప్రయారిటీ బేసిక్లో సీనియర్ సిటిజన్కు లోయర్ బెర్త్ను కేటాయిస్తారు. అదే మహిళల విషయంలో అయితే 45 ఏళ్లు నిండిన వాళ్లకు లోయర్ బెర్త్ పొందే అవకాశం ఉంటుంది. ఇక మూవింగ్ అయ్యే ట్రైన్లో అయితే ఖాళీ అయ్యే లోయర్ బెర్త్ పై తొలి హక్కు సీనియర్ సిటిజన్లకి ఉంటుంది. ఒకవేళ రిజర్వేషన్ సమయంలో లోయర్ బెర్త్ లేకుంటే ప్రయాణ సమయంలో ఏ స్టేజ్లో అయినా రైలులో లోయర్ బెర్త్ ఖాళీ అయితే ముందుగా అది సీనియర్ సిటిజన్స్కి కేటాయించడం జరుగుతుంది. ఒకవేళ రైలు ప్రారంభమయ్యే సమయానికి లోయర్ బెర్త్ ఖాళీగా ఉంటే అప్పుడు కూడా అప్పర్ మిడిల్ బెర్త్లో ఉన్న సీనియర్ సిటిజన్లు ఆ బెర్త్ పొందేలా ఇండియన్ రైల్వే రూల్స్ ఉపయుక్తంగా ఉన్నాయి. అలాగే ఇండియన్ రైల్వేలో ఉన్న ప్రతి ట్రైన్లోని రిజర్వ్డ్ కోచ్లలో కొన్ని బెర్తులు సీనియర్ సిటిజన్స్ కోసం రిజర్వ్డ్ చేసి ఉంచుతారు. స్లీపర్ కోచ్లో అయితే 6 బెర్తులు, ఏసీ 3 టైర్స్ మరియు ఏసీ 2 టైర్లో 3 ఏసీ బెర్తులు రిజర్వ్ చేసి ఉంచుతారు. అయితే అవసరాన్ని బట్టి ఈ సీట్లను 45 ఏళ్లు నిండిన మహిళలకు మరియు గర్భిణీలకు కేటాయిస్తూ ఉంటారు. లోకల్ రైళ్లు, మెట్రో ట్రైన్లలో సీనియర్ సిటిజన్ల కోసం ప్రత్యేక సదుపాయాలు కూడా ఉన్నాయి. కోల్కతా, బెంగళూరు, చెన్నై, ముంబై వంటి మెట్రో నగరాల్లో సీనియర్ సిటిజన్స్ ప్రత్యేక సదుపాయాలు పొందవచ్చు. ఇక సెంట్రల్ రైల్వే మరియు వెస్టర్న్ రైల్వేల కింద నడిచే లోకల్ రైళ్లలో ఈ రిజర్వేషన్ సదుపాయం ఉంటుంది. నిర్ణీత మొత్తంలో చెల్లించి వారు ఈ సదుపాయాలు పొందే అవకాశం అయితే ఉంటుంది. చూసారు కదా ఫ్రెండ్స్, ఈ అప్డేట్ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి. మరెన్నో లేటెస్ట్ అప్డేట్ న్యూస్ కోసం మన ఛానల్ అయితే సబ్స్క్రైబ్ అయితే చేసి ఫాలో అవ్వండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్.